무슨 소원이든지요? 그래. 무슨 소원이든지? 복수. 갖고 싶어요. 끊어줄게. 그 소원. 자, 계약 성림? 이 스테이크를 먹으면 네 소원은 분명히 이루어질 거야. 단, 대가는 필요해? 세상에 통증은 없으니까. 수화상대를 떠올리면서 잘 되는 자유가 시범하네. 다 먹은 후엔 돌이킬 수 없으니까. 지지 AfD 고맙습니다. 수화상대를 떠올리기까지. 수화상대를 나갈 때부터 시작할 때 고맙습니다. 신화상대를 만드는 사람을 알áb지 못해서 정말 잘 맞아. 고맙습니다.